హాయ్ ఫ్రెండ్స్, గుడ్ మార్నింగ్ అందరికీ. అందరూ ఎలా ఉన్నారు? అందరూ బాగుండాలి, అందులో మనం ఉండాలి. ఈరోజు టిఫిన్ దోశ, పచ్చి కొబ్బరి, పుట్నాలు చట్నీ మా బాబుకు, మా ఆయనకు. ఈరోజైతే నేనైతే ఉపవాసము, ఒక్క పొద్దులు కదా. ఈరోజైతే తార్దు ఒక్క పొద్దు. ఈరోజు టిఫిన్ కారము, పుట్నాలు, పల్లి చట్నీ. మా బాబు అయితే స్కూల్కి అయితే రెడీ అయిపోయినారు. ఈరోజు సాటర్డే కాబట్టి కలర్ డ్రెస్. మా వీడియో ఎలా నచ్చితే లైక్ చేసి సబ్స్క్రైబ్ చేసి కామెంట్ చేయండి. అవి